สุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะตำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะตา จะรา วิโรจะนะมานา นิจจะ อิ ทุกขา นะ สะมา โรคา เมฆาวัจจะนัง สุเขติ อิตัง สัตถา เจตะวะเน อาราเม วิหะรันโต สาวัตถิยัง ภิกขุนัง สิวะนัง สะทัง สุตวา อโหสีติ สาธะโว ฟังดูราโสตุจะนะสัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันอยู่ใหญ่ๆ จักไขบอกเล่าหื้อฮู้เก๊าขีญา ยังก๋านนานาในโลก ย่อมมีสุขตุ๊กข์โศกสูนกั๋น สุขอันนั้นจื้ออื่นจ้อย สุขต่ำก้อยหมองขี วิบากมีจักลากทะลงวิบากนานา หากมีมาแต่ไท้กับโลกใต้มนุษย์สา กั๋นไกลกล้าไปฮอดเวียงแก้วยอดเนรปาน ตุ๊กข์สงสารหลายหลากก็ป๊นจากหนีหาย ก๋านตังหลาย มวลมากใคร่ป๊นจากสงสาร จุ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ภาวนาค่ำเจ๊าหื้อหายโศกเศร้าหมองผ่าน นะมา นมัสก๋านขับไหว้ นั่งอยู่ใก้ฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ลำดับไปไปหน้าบัดนี้แด่เต๊อะ เอกัสมิง กิระสมะเย ยังมีสมยะกาละคาบนึ่งใส่ พระตี้ไหว้ยอดจินนมาน พงสำราญยังอยู่ในแก้วกูกุดี อันเศรษฐีผู้ใหญ่มีจื้อไว้ว่า อนาถปิณฑิกัสสะมหาเศรษฐี ศรัทธามีมากกว้าง ได้ก่อสร้างเป๋นตาน นอกสถานเมืองใหญ่ นามกล่าวไว้ว่าสาวัตถี อันว่ากั๋นบัวระมวลดี พร่ำไขว้จริงก็จริงใส่ จื้อไว้ว่าเจตวนาราม ดูรุ่งเรืองงามผ่องแผ้วแล้ว ถวายพระต๋นแก้วองค์มุยอดมุนีก็มีแลนา เอกติวสัง พระตี้ไหว้ทะลงยัง ทะลงยาน พงสำราญยังจอดในอารามยอดกุดี เจ้าภิกขุมีมวลหมู่พร้อมนาอยู่โรงธรรม ต่างไขกำเป๋นเหตุหื้อพระเจ้าเตสน์เตสนา ว่าอาวุโส ดูกราต้านตังหลายเหย มวลมาก ข้านี้หากมาสังกา อันนางปตาจารานาถไท้ มีลูกไว้สองญิง หวังเปิ้งปิงลูกเต้า ลูกคนเก๊าก็ซ้ำว่ามาใจ๋ดำ เอิ้นไขกำแจ้งป้อย มีบ่น้อยหลายประก๋าน ส่วนพระนงคราญสุดซอย บ่กล่าวถ้อยกำใด นางเลียวไว นางเลียวไวเอาแม่มาเผื่อแผ่เลี้ยงไว้ หื้อแม่ได้สวัสดีแลนา อะถะโข ภะคะวา ตะตา ในกาละนั้นไส้ พระตี้ไหว้สัพพัญญู ต๋นเป๋นครูยอดซอย ได้ยินถ้อยกำจ๋า ยังสังฆามวลหมู่มากล่าวอู้จ๋ากั๋น พระเล็งหันเก๊าเหตุจริง ควรเตสน์เตสนาจริง เสด็จมาบ่จ๊าเฉพาะหน้า มาสู่ยังตี้อยู่โรงธรรม พระองค์คำเถิงแล้วก็นั่งแต้นเกลียวอาสนะ ส่วนภิกขุสังฆาหนุ่มเฒ่าหันพระเป๋นเจ้าเสด็จมา ก็ยั้งวาจ๋าเสียงขาดแล้วอภิวาทอัญจุลี ดับอยู่ดีจุผู้บ่กล่าวอู้กำใด พระแลไปไขว้แล้ว จึงไขขะอุบแก้วปุจฉาว่า ภิกขะเว ดูราภิกขุตังหลายมวลหมู่ อันนั่งอยู่แนะนำต้านเจ้าจากกำกล่าวถ้อย มีมากน้อยสัจจะ มีมากน้อยสังจา หารเฮามาจวนใส่ ก็ลวดยั้งไว้บ่เจียรจา อันจาตี้นั้นนา เจ้าภิกขุต๋นสักสวาท ก็อภิวาททูลสา เล่าแต่เก๊ามาสุดป๋าย โดยปริยายหลายแล บ่เว้นแว่สักกำ หื้อพระองค์คำตี้ไว ฮู้แจ้งไขว้ต๋ามมี พระมุนีต๋นองอาจ ฟังโอกาสทูลสา จึ่งใค่จะบอกเล่าว่า ดูราภิกขุเจ้าตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา อันนางปตาจลานั้นเล่า มีลูกเต้าบุตรา ใจ๋ผาลากระหยาบป่องขนาบเขขา นางปริเวทนา ค่ำเจ๊ายังบ่เต้าปางหลัง ตั้งแต่ก่อนมานับบ่ผ่อนแสนปี๋ กำเฮามีหนองน้าว ได้เป๋นเต้าหอจันทร์ ได้เล็งหันและฮู้ นางกลิ่นกรูบุญนา ปตาจลาหนอดน้อย ตุ๊กต่ำก้อยมองขี ย้อนบุตรีในใส่ใจ๋ มาดไหม้มัวดำ ได้ไขกำแจ้งด่าป๋องค่ำค่า มารดาพระพุทธากล่าวแล้ว ก็ไขก็ฮับขะอุบแก้วบ่เจียรจา ตี้นั้นนา เจ้าภิกขุต๋นฉลาด ก็โอกาสทูลสาว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ อันว่าอดีตานิทานแต่ก่อน ผู้ข้าบ่ห่อนเกยฟัง อดีตังไปแจ้ง ขอพระแสงเตสนา หื้อสังฆามวลหมู่ได้พร่ำฮู้ต๋ามมีแด่เต๊อะนา อะถะโข ภะคะวา ในกาละนั้นเล่า พระพุทธเจ้า ต๋นองอาจก็จักจาตินั้นไก๋มา นำมาไขกล่าวจี๊ หื้อแจ้งถี่ต๋ามมี พระมุนีเป๋นเจ้า จึ่งตั้งเก๊าเตสนา ไขวาจาเตสนา ว่าโส ปฏิราจะ สังฆะไลรัชชัง อนาถัง เขมะทุปันนา ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ แต่เมินนานถ้วนนาน ยังมีต้านเต้าบุญนา ต๋นแก้วบุญนา จื้อพญาโสณัตถิบุญเรือง เสวยเมืองกว้างใหญ่ มีจื้อไว้ว่า ราชธเนศบาภูธรยอดซอย ยังหนุ่มน้อยวรรณะไว อยู่หอใจ๋ผาสาท บ่มีนางนาฏเตวี ยังสวัสดีค่ำเจ๊า บ่โศกเศร้าก๋านใด โขงเวียงใจ๋ใหญ่กว้าง โขงเวียงใจ๋ใหญ่กว้าง เป๋นหมายถ้าคนหญิงจายใหญ่น้อย อยู่จื้นจ้อยเจยบาน เงินคำขานได้แล เข้าน้ำแพร่ แพร่เหลือหลาย จ๊างปังปายมีมาก ม้าเกี้ยวหากเหลือตรา จ๋นปาลาหายขาด จุมมาอุ จุมอุบาทว์หายหน หากังวลบ่ได้ เหตุต๊าวไท้ปุรีทรงธรรมมีผ่องแผ้ว วิบากมีจักลากทรงวิบากนานา หากมีมาแต่ไท้กับโลกไตมนุษย์สา กันไกลกล้าไปฮอดเวียงแก้วยอดเนรปาน ตุ๊กข์สงสารหลายหลากก็ป๊นจากหนีหาย ต้านตังหลายมวลมาก ใคร่ป๊นจากสงสาร จุ่งหื้อตานเข้าน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ภาวนาค่ำเจ๊าหื้อหายโศกเศร้าหมองผ่าน นะมา นมัสการขับไหว้ นั่งอยู่ใก้ฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ลำดับไปไปหน้าบัดนี้แด่เต๊อะ เอกัสมิง กิระสมะเย ยังมีสมยะกาละคาบนึ่งใส พระตี้ไหว้ยอดจินนะมาน พงสำราญยังอยู่ในแก้วกูกุดี อันเศรษฐีผู้ใหญ่มีจื้อไว้ว่า อนาถปิณฑิกัสสะมหาเศรษฐี ศรัทธามีมากกว้าง ได้ก่อสร้างเป๋นตาน นอกสถานเมืองใหญ่ นามกล่าวไว้ว่าสาวัตถี อันว่ากั๋นบัวระมวลดี พร่ำไขว้จริงก็จริงใส่ จื้อไว้ว่าเจตวนาราม ดูรุ่งเรืองงามผ่องแผ้วแล้ว ถวายพระต๋นแก้วองค์มุยอดมุนีก็มีแลนา เอกติวสัง พระตี้ไหว้ทรงยัง ทรงญาณ พงสำราญยังจอดในอารามยอดกุดี เจ้าภิกขุมีมวลหมู่พร้อมนาอยู่โรงธรรม ต่างไขกำเป๋นเหตุหื้อพระเจ้าเตสน์เตสนา ว่าอาวุโส ดูกราต้านตังหลายเหยมวลมาก ข้านี้หากมาสังกา อันนางปตาจารานาถไท้ มีลูกวัยสองญิง หวังเปิ้งปิงลูกเต้า ลูกคนเก๊าก็ซ้ำว่ามาใจ๋ดำ ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา อันนางปตาจารานั้นเล่า มีลูกเต้าบุตรา ใจ๋ผาลากระหยาบป่องขนาบเขคา นางปริเวทนา ค่ำเจ๊ายังบ่เต้าปางหลัง ตั้งแต่ก่อนมานับบ่ผ่อนแสนปี๋ กำเฮามีหนองน้าว ได้เป๋นเต้าหอจันทร์ ได้เล็งหันและฮู้ นางกลิ่นกรูและบุ นางกลิ่นกูบุญนา ปตาจาราหนอดน้อย ตุ๊กต่ำก้อยมองขี ย้อนบุตรีในใส่ใจ๋ มาดไหม้มัวดำ ได้ไขกำแจ้งด่าป๋องค่ำค่า มารดาพระพุทธากล่าวแล้ว ก็ไขก็ฮับข้าอุบแก้วบ่เจียรจา ตี้นั้นนา เจ้าภิกขุต๋นฉลาดก็โอกาสทูลสาว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ อันว่าอตีตานิทานแต่ก่อนผู้ข้าบ่ห่อนเกยฟัง อตีตังไปแจ้งขอพระแสงเตสนา หื้อสังฆามวลหมู่ได้พร่ำฮู้ต๋ามมีแด่เต๊อะนา อะถะโข ภะคะวา ในกาละนั้นเล่า พระพุทธเจ้าต๋นองค์อาจก็จักจักจาดนั้นไก๋มา นำมาไขกล่าวจี๊หื้อแจ้งถี่ต๋ามมีพระมุนีเป๋นเจ้า จึงตั้งเก๊า จึงตั้งเก๊าเตสนา ไขวาจาเตสนา ว่าโส ปฏิ ปฏิรา ปฏิราจะสังฆะไลรัชชังอนาถัง เขมะทุปันนา ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ แต่เมินนานถ้วนนา ยังมีต้านเต้าบุญนา ต๋นแก้วบุญนา จื้อพญาโสณัฐิบุญเรือง เสวยเมืองกว้างใหญ่ มีจื้อไว้ว่า ราชธเนศ บาภูธรยอดซอย ยังหนุ่มน้อยวรรณะไว อยู่หอใจ๋ผาสาท บ่มีนางนาฏเตวี ยังสวัสดีค่ำเจ๊า บ่โศกเศร้าก๋านใด โขงเวียงใจ๋ใหญ่กว้าง โขงเวียงใจ๋ใหญ่กว้าง เป๋นหมายถะผลญิงใจ๋ใหญ่น้อย อยู่จื้นจ้อยเจยบาน เงินคำขานหลายแหล่ เข้าน้ำแพร่ แพร่เหลือหลาย จ๊างปังปายมีมาก ม้าเกี้ยวหากเหลือตรา จ๋นปาลาหายขาด จุมมาอุ จุมอุบาทว์หายหน หากังวลบ่ได้ เหตุต๊าวไท้ปุรีทรงธรรมมีผ่องแผ้ว จัดอ่านแล้วสีประก๋าน จิ่งสุขบานจื้นยาว ผับไหว้ดาวราชธานี ก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ อะถะโข ภะคะวา ในกาละนั้นเล่า พระพุทธเจ้าต๋นองค์อาจ ก็จักจักจาดนานไก๋ นำมาไขกล่าวจี๊ หื้อแจ้งถี่ต๋ามมี พระมุนีเป๋นเจ้า จึงตั้งเก๊าบทบาท ไขถ้อยวาทเตสนาว่า โส ปฏิรา โส ปฏิราจะหัง มะรัจจัง อนาถัง เขมะทุปันนะ ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ แต่เมินนานล่วงหน้า ยังมีต๊าวต๋นแก้วบุญนา จื้อพญาโส โสมติบุญเรืองเสวยเมืองกว้างใหญ่ มีจื้อไว้ว่าราชคหนคร พระภูธรยอดซอยยังหนุ่มน้อยวรรณะไวย อยู่หอใจ๊ผาสาท บ่มีนางนาฏเตวี ยังสวัสดีค่ำเจ๊า บ่โศกเศร้าก๋านใด คงเวียงใจ๋ใหญ่กว้าง 12 โยชน์อ้างเป๋นหมาย คนญิงใจ๋ใหญ่น้อย อยู่จื้นจ้อยเจยบาน เงินคำคานไหลแหล่ เข้าน้ำแผ่เลือหลาย จ๊างปังไปมีมาก ม้าเกี้ยวหากเลือตรา โจ๋รปาลาหายขาด จุมอุบาทหายโหน หากังวลบ่ได้ เหตุต้าวไท้ปุรีทรงธรรมมีผ่องแผ้ว จัดอ่านแล้ว 10 ประก๋าน มีสุขบานจื้นยาว กะพับไขว้ดาวราชธานี ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ยังมีบ้านใหญ่นำหน้า จื้อว่ากามธุปันนคาม คนไหลหลามมาสู่แป๋งบ้านอยู่ใหญ่ๆ ยังมีจายหนุ่มเนา นามบ่เศร้าว่าสุขีมา มีพระสุธีมา มีภริยายอดซอย นามกล่าวถ้อยว่าสุมาต๋า สองเจ้าสองขาขี่ไร้ หาเลี้ยงไส้ต๋ามพาน กระตำก๋านไฮ่นา ปลูกถั่วงาแต่งเต้า ลางเตื้อเข้าก็งามดี จับลางตี้ฝนแล้ง เข้าต๋ายแห้งบ่ลอ ตุ๊กข์แต๊หนอกั้นอยาก ต๋ามวิบากอันมี จับลางปี๋ฝนหยาดตกบ่ขาดไหลนอง ถุเข้าของปลูกสร้างนาไฮ่กว้างเข้าต๋าย ฟ้าฝนหายบ่ตกแท่ง เข้าก็ซ้ำแห้งต๋ายขาน วิบากปานตวยไล่ ตุ๊กข์ยากไร้หมองขี ก็มีหั้นแลนา ตะโต ปัฏฐายะ ลำดับนั้นไป ไปนาบ่เนินจ๊าเหิงนาน สองคนผ่านเมียผัวก็เอาอวะโขแมวน้อย น่าจื้นจ้อยเอามาเลี้ยง ขนเลี้ยนเกรียงสีขาวต๋าแวววาว วะว่องอยู่ในห้องเกหา ตุ๊กเวลาค่ำเจ๊า ฮักดังลูกเต้าสายใจ๋ บ่หื้อไปไหนไกลต๋า ปูและป๋าเข้าน้ำ วัตถุพร่ำนานาเขาหามา บ่ขาดแล้วปูลาดเฮือนนอน บ่หื้อแมวอาวรณ์เดือดไหม้ เขากั๋นเขาจักไป ก๋านเขาจักไปใต้ตกออก เขาก็บอกหื้อแมวฮู้ว่าดูรา เจ้ากลิ่นกู สายต๋าอย่าไกลกล้าดันสอด แอ่วล่ารอดแดนไกล เยียวมีภัยมาต้องในแห่งห้องกายา คือสุนัขข้าตังหลาย มันจักหมายคบเจ้า หื้อได้เข้ามรณา ก๋านเขาจะกล่าวถ้อยกับแมวน้อยคนใส จึงจักข้าไปกระตำก๋าน ก็มีหั้นแลนา เมื่อนั้นแมวขาวต๋าใสคะนิงใจ๋ ค่ำเจ๊าว่ากูนี้เล่ามาเกิดเอาก๋ำเนิดเดรัจฉาน เป๋นตุ๊กข์ผ่านยากไร้ ควรเอาศีลไว้กับตั๋ว บ่เมามัวโดยบาปอันกระหยาบหึกหนา ดังแมวนานาได้แลกระตำแต่ปาปกรรม อันจักนำไปสู่ในตี้อยู่อบาย กั๋นเข้าต๋ายลับพราก บ่ป๊นจากอเวจีหลายปันปี๋ เป๋นเขตหรือเกิดเป๋นเปรตอสุรกาย เกิดแล้วต๋ายหลายจาติบ่เสี้ยงขาดเวรกรรม กรรมจักนำไปเกิดเอาก๋ำเนิดเป๋นสัตว์ หื้อคนมามัดบุบตี๋ จับล้างตี๋ก็ไปฆ่า หรือว่ายนาไปเกิดเอาก๋ำเนิดเป๋นคน มีตั๋วต๋นผางฮ้าย ย้อนกรรมตอบใส่ตวยมา ก๋านพิจารณารอบไขว้ก็น้อมไหว้ อธิษฐานสมาทานเอาศีลห้า คือบ่ฆ่าสัตว์ใด อย่าได้ไปลักของ บ่ได้ป๋องเล่นจู้ บ่จื้นสู่สุรา บ่มุสาลวงเล่น หลบหลีกเว้นตางวาย ตางฉิบหายตังห้า บ่บ่ายหน้าเข้าใก้ ก๋านน้อมไหว้เอาศีล มันก็บ่กิ๋นอาหารตี้มีวิญญาณหลายแล มันกิ๋นแต่ข้าวน้ำลูกไม้พร่ำนานา ตังผักสาเผือกมันก็มีหั้นแลนา เอกติวสัง ยังมีวันนึ่งไส้ สองขี้ไร้ผัวเมีย หนีละเสียจากห้องไปสู่ต๊องวังธาร เปื้อหาอาหารมาไว้ กั๋นหาได้บ่จารีบบ่ายหน้าผันพาย นำเอาปูป๋าหลายบิ๊กมาบาน คือดุกปั้นและป๋าไหล นำขังในไหองค์ไว้ตี้ข่วงปาย ปะ ไว้ตี้ข่วงปายจานนะ เปื้อเป๋นอาหารพูกเจ๊า หรือกับข้าวงายตอน แมวขาวผ่อนสะอาด กั๋นมันขวาดต๋าหัน ปูป๋ามะนั้นในองค์ไห มันกึ๊ดใจ๋ดันสอด พิจารณารอดไปมา ว่าเจ้ากูนี้นา กระหยาบกระตำบาปปาปกรรม เตียวตางดำจะใจ๋ บ่เว้นไว้วันใด กูจักไปจี้บอกหื้อไหว้หน้าออกไป หื้อบ่อาบะหื้อไหว้หน้าออกไปสู่ยังตี้อยู่ตางดี ละเว้นนี้ ตางบาปกูจะกาบเอาป๋าปู เอาไปสู่น้ำแม่ตี้เตี้ยงดีเตี้ยงแต๊หลายประก๋าน แม้น 2,000 กลิ่นกูจักได้ฮู้ และหันเขาจักฟัน หรือข้าหื้อความนาต๋ายไป ก็ต๋ามใจ๋แห่งเขาเต๊อะเน่อ ว่าอั้น เมื่อนั้นแมวขาวขนใส คะนิงในดีแล้วใจ๋ผ่องแผ้วยินดี กั๋นร้ายตี้มาฮอด มืดจุจอดจ๋นตั๋ว แมวก็ไปกาบป๋ามวลหมู่เอาไป สู่ยังแม่น้ำป่อยเสี้ยงซ้ำบ่หลอ ก็มีหั้นแลนา ปุณณติวะเส กั๋นวันลุนรุ่งเจ๊า จายหนุ่มเอาสุขีมา สุธีมา หื้อภริยาหุงหาอาหาร กระตำก๋านยำงาย เมียผันผายไปผ่อ ก็ฮู้ต่อสายต๋า ว่าปูป๋าในหายหนีหายไปกว่าจ้อย หรือใผปล่อยมันหนี ปูป๋ามีมวลหมู่ บ่หล่ออยู่สักตั๋ว จายผู้ผัวหนุ่มเนา จิ่งตานเล่าไขจา ว่าปูและป๋าขังไว้ เอาขอนไม้เป๋นฝา สันใดจะออกไปได้ หรือคนใก้และไก๋เยียะมือไว มาลักเอาปูป๋าเฮาไปเสียเสี้ยงหมด เลี้ยนเกลี้ยงบ่หล่อ บ่ล้างสบอ แมวขาวตั๋วแวววาว วาววะวาบ ลักกั๋นกาบเอาไป จักมีผายต่างหน้า เยียะแก้งขาหนำนา ส่วนภริยาน้อยนาฏ ก็โอกาสจะไขว่า อย่าใส่ใจ๋ข้าค้อย เป๋นแมวน้อยของเฮา มาลักเอาไปกิ๋น ข้าได้ยินผ่องแผ้วเมื่อคืนแล้ว ผ่านมาเสียงนั้นนา ขวะขวาดดังบ่ขาดหลายตี เหมือนจักมีคนหลาย หรือญิงจายขึ้นล่อง มาลักหย่องเอาป๋า อย่าได้หาใส่โต้ษ แมวตั๋วโผดเฮาลา เฮาควรหามาใหม่ แล้วขังไว้เดิมตี้ กั๋นว่ามีบุญใดมามือมา กั๋นว่ามีผู้ใดมามือไวลักหย่อง จักฮู้ป่องเร็วปาน ก็มีหั้นแลนา ตาโต ปัฏฐายะ ลำดับนั้นไป ไปนา บ่เนิ่นจ๊านำนา กั๋นเขาหาป๋ามาได้ ก็นำมาขังไว้ในหม้อไห แล้วก็ไป ลักลับลี้พกอยู่ตี้ลับต๋า ตกก๋างคืนนั้นนา มารอดแล้ว แมวออกแอ่วหากิ๋น ก็มาได้ยินเสียงป๋าหากดิ้นรนขวะขวาดอยู่บ่ขาดเป๋นสาย มันจึงผันผายใบหน้า เอาปากกาบคว้าป๋าปู อันขังอยู่ในไห รีบเร็วไวบ่จ๊า ไปปล่อยต้าหนองน้ำ บ่เหลือซ้ำสักตั๋ว จายผู้ผัวเล็งหัน ก็มาอัศจรรย์บ่น้อย จึงกล่าวถ้อยเจียรจา กับภริยาหน่อเนา ว่าแมวนี้เล่าบุญมีศีล บ่หนีแปดห้า เฮาจักฆ่าหรือตี เตี้ยงบ่ดีเป๋นหมาย ฆ่าแมวต๋ายนั้นโสด เตี้ยงมีโต้ษนำนา โบราณจะกล่าวไว้ ว่าฆ่าแมวนั้นไส้บาปนา เต้ากับฆ่าสังฆาใหญ่น้อย ศีลจ้องห้อยบ่หนี บาปกรรมมีจักลาก ตุ๊กข์ลำบากคืนวัน ควรเร็วปันอย่าจ๊า เอาไปปล่อยป่าดงตัน หื้อตั๋วมันเซาะไส้ต๋ามป่าไม้ดงรี ของกิ๋นมีหลายอย่าง เฮาบ่จ้างหามา แมวนี้นามีศีล เป๋นอาจิณบ่ขาด บ่ประมาทยามวัน เขาจ๋ากั๋นกล่าวถ้อย มีบ่น้อยหลายประก๋าน ส่วนแมวคำคานกลิ่นกู่ ฟังเขาอู้จ๋ากั๋น ว่าจักเอามันไปสู่ยังตี้อยู่ป่าอรัญญา มันพิจารณารอดไขว้ว่าในป่าใหญ่ดงนา มีสัตว์นานากระหยาบออก มีสัตว์นานากระหยาบ ก้อยกั๋นกาบ คบกั๋น หากตั๋วมันไปรอด เตี้ยงมวยมอดมรณา สันใดจากกูนี้ จักแล่นลี้หนีไป เยียวมีภัยหลายแหล่ จักเกิดแก่ต๋นกู หากมาคือดู สันทีหื้อเสี้ยงตี้สังกา ว่าเจ้าสองขาแห่งเฮา เขาจักเอาพรากหน้าไปปล่อยป่าดงรี ก็ยังดีกว่าอยู่ใก้กับหมู่คนพาล มีสันดานกระหยาบกระตำบาปเหลือหลาย กั๋นเขาต๋ายมวยมอด เตี้ยงบ่รอดอเวจี เป๋นตุ๊กขีบ่น้อย มันกึ๊ดขะคอยหลายประก๋าน ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ เจ้าขี้ไร้สองขา ก็นำเอาถุงแก่นใหญ่ ยับเอาแมวใส่เร็วปาน แล้วปากั๋นไกลกล้าจากเกหาตี้อยู่ เข้าไปสู่ดงไพร ก้อยเตียวไปจะใจ๋เข้าป่าไม้ดงรี ผาจันมีสูงโยชน์ มีแต่โขดหินผา ไม้ฮ่มหนาใหญ่กว้าง เป๋นตี้อยู่สร้างเสือหมีราชสีห์ ควายป่าและจ๊างลาเหลือหลาย จุมสัตว์ฮ้ายมวลหมู่ อันมีอยู่ดงตัน เขาปากั๋นหลีกลี้หนีไปตี้ไกลต๋า ย้อนเตวดามวลหมู่ฮักษาอยู่ดงขวางเตียวนำตาง ไปก่อนลัดสู่บ่อนดงนา หื้อสองขาหนุ่มเดาได้ไต่เต้าผายพาน รีหื้อเร็วปันไปฮอด ได้ปล่อยยอดแมวดีศีลบ่หนีฮักษา กั๋นสองขารอดแล้วตี้ตังผ่องแผ้วสุมกั๋น ก็เร็วปันปล่อยออกตี้ข้างผอกเงื้อมผา แล้วไกลกล้าว่ายน้ำ ละต๋ามป่าดงดอยเตียวต๋ามฮอยตางเก่า ตลับต่อเต้ามาสู่ยังตี้อยู่เฮือนต๋น ก็มีหั้นแลนา อะถะ ในกาละนั้นเล่า แมวหน่อเนาขาวใส กั๋นเขานำมันไปปล่อยป่า ก็เตียวล่าดงดาน เซาะหาอาหารหน่วยใหม่ กิ๋นเสี้ยงสะกิ๋นเลี้ยงไส้ยามวัน แล้วผายพันธุ์ดั้นกว่าสอดล่าป่าดงไพร มันเตียวไปบ่ผ่อน ลัดเข้าบ่อนผาจันทร์ ถ้วน 7 วัน จวบไขว้ก็ปะใส่ปับปะตา มีคูหาธรรมกว้างน้ำกล่าวอ้าง ไว้ว่าจิตรตาดอยใหญ่ มีตางไขว้สามเส้น บ่หลีกเว้นสุมกั๋น เป๋นผาจันทร์ลดหลั่น หินเป๋นจั๊นไปสู่ยังตี้อยู่ปากถ้ำ แล้วก็มีน้ำเย็นใส กั๋นว่าใผกิ๋นอาบเย็นสลาเป๋นปี๋ ตุ๊กข์โศกมีหายขาด บ่มีพยาธิในต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสวัสดี ต้นไม้มีหยาดหอยออกดอกห้อยเป๋นสาย กลิ่นหอมหลายรสเล้า หอมตั๋วเต้าดงไพร หินผาใสดังแก้ว ผ่อดูแล้วหลายสี เขียวขาวมีหม่นซอ แดงดังก้อ ลาย ลายเรืองวิรุณเหลือง ห้อยย้อยผ่อเป๋นสร้อยดูงาม มีฮูจามถังขึ้นตั้งแต่ปื๊น ควรดูเป๋นดังฮูป่องปิ๋ว กดสอดเสียวไปมา อันดอยผานี้นา ใสมีต้นไม้หลายหลาก ล้วนแล้วหากเป๋นยา บนถ้ำมีผาเป๋นจ้อ มีเผิ้งต่อและแตน มาเฝ้าแน่นยายหยาด บ่ได้ขาดคืนวัน แป๋งฮ้างกั๋นเป๋นถ้อย มีบอดน้อยเป๋นสาย ก็มีหั้นแลนา นิทธิตัง ขีญาสัง วรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่อง นางปภัตตาราเลี้ยงแม่ผูกถ้วนตี้นึ่ง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ พระธรรมเตสนา นางปภัตตาราเลี้ยงแม่ผูกตี้นึ่ง จบปริปุณณังลงเน่อ เนื้อหาสาระเรื่องราวต๋อนนี้ก็เข้าสู่ในเนื้อเรื่อง หลังจากตี้ภิกขุสังฆะตังหลายได้กราบทูลขอกับพระผู้มีพระภาคเจ้า หื้อได้นำเอาเรื่องราวในอดีตจาติปางก่อนตี้บ่เกยได้ยินได้ฟัง ขอพระองค์โปรดนำมาเตสนาหื้อฟัง พระผู้มีพระภาคเจ้าก็ได้เริ่มนำเข้าสู่เนื้อหาสาระ นับตั้งแต่ตี้ในธรรมได้กล่าวไว้ ในอดีตกาลตี้พระองค์ต้านยังทรงบำเพ็ญบารมีธรรม สร้างบารมีอยู่ในขณะนั้น ก็ได้กล่าวกับภิกขุตังหลายว่า ดูราภิกขุตังหลาย โอ้ เมินมานักแกเน่อ มีต๊าวพญาต๋นนึ่งจื้อว่าพญาโสมติ ซึ่งพญาโสมตินี้เป๋นเจ้าบ้านเจ้าเมืองปกครองบ้านเมือง จื้อว่าเมืองราชคหนคร นะ แล้วก็พระองค์บ่มีมเหสี ถ้าภาษาจาวบ้านเฮาก็คือบ่มีเมีย แต่ว่าพระองค์มีทศพิธราชธรรม 10 ประก๋าน ปกครองบ้าน ปกครองเมือง หื้อจาวบ้านจาวเมืองอยู่อย่างร่มเย็นเป๋นสุข และ ณ ตี้นั้นก็มีหมู่บ้าน หรือว่าบ้าน ในบ้านในเมืองนั้นก็ โอ้ เป๋นบ้านใหญ่เมืองใหญ่ มีแหมบ้านนึ่งจื้อว่าบ้านกามธุปัณณคาม มีคนแป๋งบ้านอยู่กั๋นหลวงหลายจุมนุมกั๋นก็อยู่ด้วยความสุขบานหวั่นใจ๋ ณ ตี้นั้นก็มีป้อจายหนุ่มคนนึ่ง มีจื้อว่าสุธีมา มีหนุ่มคนนึ่งจื้อว่าสุธีมา แล้วก็มีสีภริยา มีเมียจื้อว่าสุมาต๋า ตึงสุธีมา สุมาต๋านี้เป๋นคนตี้ตุ๊กข์ยาก ภาษาธรรมว่าคนขี้ไร้ ตุ๊กขตะขี้ไร้ เป๋นคนตุ๊กข์คนยาก เซาะว่าหากิ๋นเลี้ยงตั๋วประทังต๋นประทังตั๋วไปเป๋นวันเป๋นวัน อู้ง่ายๆ ก็คือหาเจ๊ากิ๋นค่ำ บ่ร่ำบ่รวยเหมือนเปิ้น แต่ว่าตึงสองก็ยังได้นำเอาแมว แมวตั๋วนึ่งเป๋นแมวขาว ขนงาม เอามาเลี้ยงไว้ เซาะอาหาร อาหารแมวก็คือป๋าเป๋นหลักเนาะ เวลาจะไปหั้นไปนี่ก็เซาะป๋าเซาะหยังมา เอามาขังมาหยังไว้เปื้อเป๋นอาหารแมว แต่ว่าแมวตั๋วนี้ญาติโยมตังหลาย เป๋นแมวตี้มีศีลมีธรรม มากึ๊ดว่า โอ้ เฮาเกิดมาจาตินี้เป๋นเดรัจฉาน เซาะหากิ๋นปู๋กิ๋นป๋ากิ๋นสิ่งมีจีวิต ทำหื้อเป๋นบาปเป๋นกรรมไป บ่หมดบ่เสี้ยง ก่อกรรมกระตำเวรกั๋นอยู่อย่างนั้นน่ะ สร้างกรรมกั๋นไปตลอด แมวตั๋วนี้ก็มากึ๊ดว่า โอ้ ต๋อนนี้ไปเฮาจะสมาทานเอาศีล ฮับศีลหื้อมีศีล บ่นักบ่หนา ห้าข้อเนี่ย เฮาจะบ่ฆ่าสัตว์ตัดจีวิต เฮาจะบ่เล่นจู๊ มันอย่างต่างๆ ต๋ามหลักศีล จากนั้นมาก็เลยบ่กิ๋นปู๋ป๋าหมู่นี้ กิ๋นก้าหน่วยไม้ กิ๋นก้าผักไม้ ก็มีอยู่วันนึ่ง ตึงสุธีมา แล้วก็สองผัวเมียเนี่ยเต๊อะ ก็ไปเซาะปู๋เซาะป๋าเอามาขังไว้ เปื้อเอาเป๋นอาหารในคาบมื้อต่างๆ โอ้ ตกเมื่อคืนมา แมวก็ไปลักกาบเอาไปปล่อย ตึงสองจะเยียะกิ๋นลำปอม หมายจะเอาป๋ามาแก๋งเนาะ ไปเปิดผ่อเมีย เหลือแต่หม้อเป่าโขกโหลก หม้อเป่าโขกโหลกมาหยังตุ๊ลุง ก็คือเปล่าว่าง ไร้ร่องรอย ไม่มีแล้ว ป๋าปู๋เตรียมมาขัง แมวเอาไปปล่อยหมด สองผัวเมียก็มากึ๊ดว่า โอ้ เฮาอุตส่าห์ตุ๊กข์ก็ตุ๊กข์ไปเซาะปู๋เซาะป๋าเซาะหยังมาขังไว้ เปื้อตี้จะเอามาเป๋นอาหาร ใผตี้ไหนมาลักนี่ ก็ขังอย่างดีนะ ตึ๊ดอย่างดี ปิดอย่างดีนะ เอาบ่าหินเต่งตังบนฝาหม้อหั้น มันจะว่าหายไปตี้ไหนได้ ใผมาลัก บ่ลักแมวกะ ไป ป้อจายก็ว่า ตางเมียก็บอกว่า โอ้ อ้ายเหย ไปฟั่งโต้ษคนนั้นโต้ษคนนี้เตื้อ ต๋าเฮาบ่หัน มันจะเป๋นโต้ษเป๋นต๋า ถ้าเฮาหันกับหูกับต๋านี่ก็ว่า อันนี้เฮาบ่หัน ลองผ่อลอ พกผ่อสักเตื้อ ตึงสองก็ไปเซาะ เซาะปู๋เซาะป๋ามาแหมใหม่ เอามาขังไว้ แล้วก็ทำทีพกผ่อ ปรากฏว่าคืนนั้น แมวก็ไปปืดบ่าหินออก แล้วก็กาบเอาปู๋เอาป๋าหมู่นั้นเอาไปปล่อย ตึงสองหันก็ฮู้ว่า โอ้ แมวตี้เฮาเลี้ยงนี่เป๋นแมวมีศีลมีธรรมลูนี่ คันเฮาจะเลี้ยงไว้ต่อไปตังหน้า จะเอาหยังมาหื้อเปิ้นกิ๋น แล้วก็ป๋ายปอเกิดเฮาไปบุบไปตี๋ไปเฆี่ยนไปหยังเปิ้นก็กั๋วเป๋นบาปเป๋นกรรม เอาจะอี้เนาะ เฮาเอาเปิ้นไปปล่อย หื้อเปิ้นไปอยู่ต๋ามธรรมชาติ ต๋ามป่าต๋ามเขาปู๊น ไปเซาะว่าหากิ๋นต๋ามผลหน่วยหมากรากไม้ต๋ามตี้เปิ้นชอบ ตึงสองก็เลยปึกษากั๋นแล้วก็เอาแมวไปปล่อย ปล่อยตี้ตางสามแพร่งตางไขว่ มีถ้ำมีหยังอยู่ อุดมสมบูรณ์ดี พอเอาไปปล่อยแล้วก็ปิ๊ก แมวเมื่อถูกไปปล่อยจานั้น ถึงแม้ในป่านั้นจะมีสัตว์ใหญ่สัตว์น้อย แต่ด้วยศีลอันบริสุทธิ์ของแมว ก็บ่มีสัตว์อื่นสัตว์ใหญ่มาเยียะหยังหื้อได้ ก็เซาะว่าหากิ๋น ต๋ามตี้เปิ้นตั้งปณิธานไว้ คือบ่ไปเบียดไปเบียนสัตว์อื่น เซาะกิ๋นหน่วยหมากรากไม้ เตวบุตรเตวดาก็ฮักษา ผ่อกอย คนมีบุญอยู่ตี้ไหนก็จุ่มก็เย็น มีผญาหยังหื้อ อันนี้ก่ำลังมาเถิงตั๊ดตี้นี่ จบไป ก้อยติดต๋ามฟังในต๋อนต่อไปอันเป๋นผูกตี้สองเน่อ นางปัพพตาราเลี้ยงแม่ เรื่องราวจะเป๋นจาใด ก้อยถ้าติดต๋ามฟังกั๋นไป ผูกนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อน เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง คำ บารมีเลิศล้ำ ญาติโยม